짠 해야지. 다리 너무 시원해. 한 명 불러야겠다. 건우님? 누가 나를 괴롭히니. 먹을 때는 진짜 티라미수 그때 막 용리내면 티라미수 한 판 다 먹었어. 세연이 이거 다 접어서 다 먹을 것 같은데? 다 진짜. 맞죠? 빨리 온다. 역시 이 시간이면. 왠지 알아? 지야. 내 머리가. 지야. 놀러 오니까 신났어? 좋아? 위? 지야. 요? 재용한테 가. 강치야, 너 나 놀린 거야?
슝. 내리다 나와. 내리다. 에 귀여워. 안녕. 몇 살이에요? 1살 반? 아, 15개월 됐어요. 아직 어린애. 나이 차이 많이 나네. 네. 놀고 싶나 보다. 몇 살이에요? 10살이요. 아, 10살. 나이네. 10살. 아니 잘 노는데? 네. 뭉치. 뭉치. 노관심. 너 거기 있으면 물 튀겨. 그렇지. 뭉치야. 아이고. 형한테 가봐. 애기 놀러 왔어요. 엄청나게 살아가지고 이런 거 잘. 민이야, 용당하네. 뭉치야. 뭐야, 나 거기 뭐 있어? 혹시 찍지 말고 너 가까이 가봐. 멀리서만 찍지 말고. 아 귀여워. 만났어 애기랑. 아 누울 것 같은데 여기. 뭐 있네 여기. 뭐가 있어? 원래 아 응할까? 뭉치야 혹시 응가 아니지? 너 뭉치 못 들어올 줄 알아. 아 귀여워 근데. 껍데기가 있네. 네, 그쵸. 벌레. 네 뭐. 너 약했니? 너 약했지? 약간 취했는데. 그게 있네. 어머머머. 아, 저 너무 귀엽지? 우리 도망간 거야? 인형아. 우리 잡으러 간다. 아, 뭉치. 귀여워. 뭉치야, 이리 와.
귀여워.